ఈ వీడియోలో మీకు బాగా ఉపయోగపడే హెల్త్ విషయం ఉంది. సో, దయచేసి వీడియోని స్కిప్ చేయకుండా పూర్తిగా చూడండి. దానికంటే ముందు నేనొక ఛానెల్ క్రియేట్ చేశాను. పవర్ ఎంటర్‌టైన్‌మెంట్ క్రియేషన్స్ అని. సో, దాంట్లో నేనేంటంటే ఏఐ సంబంధించిన ఫిల్మ్స్ అని చేయడం జరుగుతుందనమాట క్రియేటివ్‌గా. సో, ఎవరికైనా ఏఐ సంబంధించిన ఫిల్మ్స్ ఏదైనా ఎంటర్‌టైన్‌మెంట్‌గా చూడాలి అని అనుకుంటే మీరు ఆ ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకోవచ్చు. సో, నేనిక్కడ మీకు అర్థం అవ్వడానికి మీకొక ఫోటో కూడా చూపిస్తున్నాను. సో, ఇలా ఉంటుందనమాట. సో, యూట్యూబ్‌లో మీరు సెర్చ్ చేస్తే పవర్ ఎంటర్‌టైన్‌మెంట్ క్రియేషన్స్ అని ఇలా వస్తుంది. లోగో ఇలా ఉంటుంది. సో, దాంట్లో ఇప్పుడు కొత్తగా నేనొక మూవీ అప్‌లోడ్ చేశాను ఉగాది రోజు. 'రాతలో లేని రాత' కోసమని. సో, ప్లీజ్ దాన్ని మీరు చూసి లైక్ చేసి, షేర్ చేసి సో, ఈ ఛానెల్ కూడా మీరు ఆదరిస్తారని నేను కోరుకుంటున్నాను. ఇప్పుడు మనం టాపిక్‌లోకి వెళ్ళిపోదాం. ఒక చిన్న సీన్ ఊహించండి. రోజంతా అలసిపోయి రాత్రి మంచం మీద పడుకున్నాం. కొన్ని నిమిషాల్లోనే నిద్రలోకి వెళ్ళిపోయాం. అయితే మనకి తెలియకుండానే మన శరీరం కొన్ని మార్పులు చేస్తుంది. అందులో ఒకటి నోరు తెరిచి నిద్రపోవడం. మీరెప్పుడైనా గమనించారా? లేదా ఎవరైనా నువ్వు నిద్రలో నోరు తెరిచి పడుకుంటావు అని చెప్పారా? అప్పుడు మనకి డౌట్ వస్తుంది. ఇది సాధారణమా? లేక ఏదైనా సమస్య సాంకేతమా? సాధారణంగా మనం నిద్రపోతున్నప్పుడు ముక్కు ద్వారానే శ్వాస తీసుకుంటాం. ఎందుకంటే ఆ సమయంలోనే మన శరీరం విశ్రాంతిలో ఉంటుంది. కానీ కొన్ని సందర్భాల్లో ముక్కు బ్లాక్ అయితే, జలుబు వచ్చినప్పుడు లేదా శ్వాస సరిగ్గా వెళ్ళకపోతే మన శరీరం నోటితో శ్వాస తీసుకోవడం ప్రారంభిస్తుంది. అందుకే కొంతమంది నిద్రలో నోరు తెరిచి ఉంటారు. చిన్నపిల్లల్లో ఇది ఇంకా ఎక్కువగా కనిపిస్తుంది. వాళ్ళలో టాన్సిల్స్, అడినాయిడ్స్ పెద్దగా ఉండటం వల్ల ముక్కు ద్వారా గాలి సరిగ్గా వెళ్ళదు. అందుకే వాళ్ళు నోరు తెరిచి నిద్రపోతారు. కానీ వయసు పెరిగే కొద్దీ ఇది తగ్గిపోతుంది. ఇంకొక ముఖ్యమైన కారణం, ముక్కులో సెప్టమ్ అనే భాగం ఉంటుంది. ఇది కొంచెం వంకరగా ఉంటే ముక్కులో ఒక భాగం బ్లాక్ అవుతుంది. దీనివల్ల నోటితో శ్వాస తీసుకోవాల్సి వస్తుంది. క్షమించండి, మధ్యలో ఇంటరప్ట్ చేస్తున్నాను. కానీ నేను మీకోసం ఇలాంటి ఉపయోగకరమైన విషయాలు షేర్ చేస్తున్నాను. నా ప్రయత్నాన్ని సపోర్ట్ చేయాలంటే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. మళ్ళీ టాపిక్లోకి తిరిగి వెళ్దాం. ఇప్పుడు ముఖ్యమైన విషయం, నోరు తెరిచి నిద్రపోతే నోరు ఎండిపోతుంది, నోటి ఆరోగ్యం ప్రభావితం అవుతుంది. ముఖ్యంగా నిద్రలో గురక వస్తే అది ఇంకొక సమస్యకు సంకేతం కావచ్చు. మీరు ఇలా ఉంటే జాగ్రత్తగా ఉండాలి. గట్టిగా గురక వస్తే, శ్వాసలో శబ్దం వినిపిస్తే, ఉదయం నోరు ఎండిపోతే ఇలాంటి సందర్భాల్లో వెంటనే ఒక ఈఎన్టీ డాక్టర్ని సంప్రదించడం మంచిది. అప్పుడు అసలు కారణం ఏంటో తెలుసుకొని సరైన చికిత్స తీసుకోవచ్చు. చివరగా చిన్నగా కనిపించే అలవాట్లు కూడా మన ఆరోగ్యంపై పెద్ద ప్రభావం చూపవచ్చు. కాబట్టి వాటిని గమనించడం చాలా ముఖ్యం. ఈ విషయం గురించి మీ అభిప్రాయం ఏంటి? మీకు కూడా ఇలా ఎక్స్పీరియన్స్ చేశారా? కామెంట్లో తప్పకుండా చెప్పండి. మరిన్ని ఇలాంటి ఉపయోగకరమైన వీడియోల కోసం స్టే ట్యూన్ for more updates on MB Creative Talks.